มา เมนูง่ายๆ สำหรับวันนี้ วันนี้เฮาจะบ่เยียะกำกิ๋นตี้ย่อยตี๋นย่อยมือหยังล้ำเหลือแล้วครับเนาะ เฮาจะเยียะแบบง่ายๆ แบบง่ายสุดตั้งแต่จ้องเกยแป๋งมานะ ขอแค่มีใบต๋อง เกี๋ย แล้วก็ฮังผึ้งตี้ว่าตั๋วอ่อนผึ้งอะนะ กิ๋นกับข้าวนึ่งฮ้อนๆ นี่นะ ว่ามันตึงแน่นอนตี้สุดแล้วเมนูนี้ ไป เฮามาเริ่มเยียะเริ่มแป๋งกั๋นเลย ก็ก่อนอื่นเลยนะ เฮาจะต้องมีนี่ครับ ก่อนนี่ฮังผึ้ง แล้วก็ฮังอันนี้นะ ผมได้ลูกกะนัดมา 150 เรื่องของก๋านปรุงก๋านหยังมันนี่เต๊อะ ก็อ่อยเกี๋ยไปสักเล็กน้อยเนาะ ไปใส่หลายหน่อยมันจะเก็ม แต่ว่าคนใดจะเพิ่มผงปรุงรสชูรสก็ได้เนาะ บ่ว่ากั๋นเนาะ ใส่ได้เลยเต็มตี้ แต่ถ้าสำหรับผมแล้วนี่ อุ้ยเกี๋ยน้อยเดียวก็เปาะเนาะ เปาะละ แล้วก็เรื่องของก๋านห่อก๋านหยังนี่เต๊อะ ก็แล้วแต่เอาความสะดวกสบายได้เลยครับเนาะ ห่อจาใดก็ได้ ได้หมดอะ อันนี้เต๊อะผมจะใจ๊ใบต๋องห่อประมาณสองจั้นครับเนาะ แล้วก็จะใจ๊ตอกน่ะมาฮัดมาเก๊นมันครับเนาะ แต่ถ้าว่าคนใดบ่ใจ๊ตอกก็ใจ๊เจือกฝ้ายก็ได้ครับเนาะ บ่ดีใจ๊เจือกฟาง เจือกไนลอนน่ะ บึดมันจะไหนเนาะ มันเน็ต ฉะนั้นนะ ปุดเร็ว หรือว่าคนใดจะใจ๊หยังไม้จิ้มเขี้ยวก็ได้นั่น ไม้จิ้มเขี้ยวก็ลัดกำเดียวก็ได้ ง่ายดีเนาะ กำนั้นกั๋นว่าห่อเสร็จเรียบร้อยกำนี้ เอาแล้วแต่ความสะดวกครับละเนาะ กำนี้นะ คนใดจะเอาหยังใส่หม้ออบลมร้อน หม้อทอดไร้น้ำมัน หรือว่าไปปิ้งไปย่างจานี่ก็ได้ ได้หมดอะ แต่ถ้าจะหื้อหอมก็เจื้อว่าอย่างว่าเนาะ ดังไฟอย่างเดียว ตี้ปิ้งบนเตาถ่านนี่มันตึงเน็ตตี้สุดแล้ว มันตึงหอมอ้อยๆ ไว้เนาะเนาะ ว่าแต่มันจุยาเข้าดีเท่าเนอะ มา กั๋นว่าปิ้งว่าจี่เสร็จเรียบร้อยนะ กำนี้มาเตะผ่อตังในมันกั๋นเนาะ หน้าต๋ามันจะตรงปกบ่จกต๋าก็ เนี่ย ปะตะ เอาเรื่องเหมือนกั๋นเนอะ ว่าอย่างเหมาะอย่างหอมบอกเลย มันตึงจะซาบน้ำผึ้งซาบกลิ่นตั๋วอ่อนผึ้งตี้เฮาแอบนี่นะ ปะตะ มันตึงเหมาะ มา ว่าแล้วก็จ้อนก๋าเสียทำงานนี่สักกำเนาะ กั๋นว่าจ้อนก๋าเสียทำงานไปแล้ว เฮาก็อัญเจิญข้าวนึ่งฮ้อนๆ มาจัดก๋านได้เลย นี่ กีบขึ้นมา กุดขึ้นมานักๆ จานี่ก่อน มันถึงจะเหมาะเนาะ นี่ว่า เน็ตคือคาบนี่